चावल नहीं आसे मेंटल का स्टाफ मुझे बोले ना कि तब मॉर्निंग आते के लिए आपको बोले दिया ना कि तब तो लगी घरे पानी दोसे ना कि अच्छा तो या ওকে আমার ঘরটা একটু দেখেন তো ওই তাহলে তাও দেখেন একটু ছাড় দিয়ে পাইপ দিচ্ছি দিয়ে না নাহলে বলছি বস্তা একটু দিয়ে যাবো দুটো একটু দেখেন হ্যাঁ জানাটা লাগ জানালা কোনো দুটো দিয়ে দিলেন হ্যাঁ তাও একটু দেখেন আপনি হ্যাঁ